哎呀，谢夫人。 啐，我家小姐还在闺中呢。 哎呀呀呀呀呀，多谢小姐，多谢小姐。 云飘渺，人去了，人去了。人去了。悔不该将花衫交。却知水映山岸，湖光山色湖中照，湖中照。姐姐。姐姐，他去远了。姐姐，你看他可好？ 青梅，你看他忠厚老实，容颜长短，三分有成，令人 啊，哦，待我去告诉他。 青梅，不可鲁莽。 我自有办法，你随我来。你看，他来了。 二位小姐，快已山都湿透了，快用我这把伞吧。那么，你呢？我不妨事，不妨事的。 拿过来吧，不用客气，两人共撑一把伞吧。 不不不， 天下了这么大的雨，哪里还顾得了这么多嘛？ 请问二位小姐家住哪里？ 家住？请问君子家住哪里？ 我家住清波门外。小姐呢？ 哦，我们住在钱塘门外。 如此是同路了，待我前去告状。船家！恰遇情浓。哈哈哈哈哈哈！哦，原来是一家三口啊！到哪里而去呀？清波门。 钱塘门。 哎，你们一个要到清波门，哦，另一个是要到钱塘门。你们还是和气气商量商量，商量好了，哦，我再来吧。 船家，船家，是先送他们到钱塘门，再送我到清波门，多借些船钱也就是了。 早讲清楚嘛，不就好了啊？来来来，快上船吧。 放挑吧。啊，小姐请歇。 还是君子请歇。 哎呀呀，你们还是夫妻同上来吧。你们站稳了，开船喽！ 青梅，你去问他。知道了。喂，君子，到了半天，还不知你心所叫什么？ 小生姓许名贤字怀文。 还有呢？ 乃钱塘人氏。 还有呢？ 年方20，尚未娶过妻也。 哎呀，他果然还没有娶过妻呢，姐姐，他还没有娶。 青梅。 哎，我是尚未娶妻的，你这个人好不懂道理。 我怎么了？ 我家小姐问你的姓名，你怎么不也问问她呢？ 对，如此，待我去问来，待我去问。啊，请问小姐芳名报姓？ 我家姓白，名素贞。 白素贞，这个名字取得好，这个名字取。 我家小姐还没有讲完呢。 那么，贵庚多少？ 一切去。哦，一样。 什么一样啊？ 哦，你一样啊。 哦，也是20岁。 哦，对对对对对，我家小姐呀，也是年方20，也是尚未许身。 怎么？尚未许身？ 你们啊，总是天真。这天又要下雨了，雨伞还是小姐留着用吧。我明日来取，不知小姐家住哪里？ 谢官人，家住在钱塘门外水西塘，一句盼金堂。许官人，你一定要来呀。 一定不妨。哎呀，小姐请坐，小姐请坐。 大惊小怪做啥？ 我忘了你家小姐姓什么了。 姓白。 对，是姓白嘛。 许官人，你明天一定要来啊。 哎呀，她姓什么啊？ 她姓白。 对，姓白，姓白，是姓白嘛。来，只因我们家的气派太大了，他站在门口不敢进来。 待我去请他。 哎，你也太心急了，这哪里还像个千金小姐？你在里面等着，我去请他进来。有请许官人。 小姐在上，许仙拜揖。 许官人言而有信，真是正人君子。 船舱无底，实是惶恐得很呐。小青姐，半夜三更哦。 你就要走了？ 哎。 真是个老实人，许官人。知是哪家小姐？ 许官人，我小姐虽非金枝玉叶，却不同人间一般女千金。贵公子他见过多少，风流王孙他不钟情。偏是你这身呀破烂的小伙计，他自己红尘动了心。莫道是你真是叫将心相存，只为你忠厚老实多至诚。 这是真的？ 是真的啊。 好啊！锦绣万分还离身，我当是娇俏之人。他是那八卦仙子下凡尘，许仙何苦专情称？哦，待我去禀告姐姐，姐姐。 哎，闲事不说长事，我早就替你们准备好了，收拾洞房，准备化妆。只要他饮下这荣华酒，自然真相大白。那时你再到金山还愿，老身与你指引迷津，切记，切记。险当中换心机。他说道我去本是说要变，化成美女一番人。 哎呀，是为妻呀，徐郎，来，起来。看你神色不好，莫非病了？徐郎，来。待为妻与你切脉。徐郎。莫不是昨夜风轻受了累。今日小路三更。 我不是好好的吗？ 郎君无必不放了心，是为妻今日对你招招应。徐郎啊，自己身体多保重，莫为玷污。娘子，你我夫妻恩爱，今日同饮一杯。 不，啊，薛郎，为妻不能饮酒。 怎么，今日她果然不饮酒吗？莫非她果真是千年少爷画眉人？薛郎，薛郎，啊，既然薛郎高兴，为妻饮了这杯。我为了百年好夫妻，薛郎，薛郎。 娘子。娘子，这是双杯酒，双杯酒，双杯酒，夫妻恩爱到白头。 夫妻恩爱到白头。平原公，小女留，苏贞面里把酒饮。见娘子饮双杯，我无比欢喜。 娘子，娘子，娘子。哦，想必是饮醉了，待我去调杯醒酒汤来。娘子，娘子。娘子。官偷盗仙草，看剑。 大仙且慢动武。我白素贞，本在峨眉修炼，只因师范下山，与许仙成婚。不料他端阳发病，危在旦夕，故特来仙山采摘灵芝，还望大仙成全。 哼，想这灵芝乃是昆仑镇山之宝，岂能与你？ 仙家慈悲为本，望大仙赐我灵芝草。 快走！快进！ 素贞实乃情非得已，是我无礼了。有请许官人。老船师许官人，白蛇在端阳节可是现了原形？ 哦，我娘子说那是苍龙出现。 哈哈哈哈哈哈！妖言惑众是魔障，迷途知返莫彷徨。速乘法科登彼岸，佛门有缘早年香。 哎呀，老船师，你不是叫我来烧香还愿，为何要我深入空门呐？ 你有法愿，才要避灾速归佛门。 哎呀，老船师，娘子待我情深意重，我不要出家，我不要出家，你放我回家吧。 来，与许官人剃度为僧。 老船师。 慢慢迷途不知返，苦海无边何时了？当头棒喝，惊醒孩儿曹，速速归院，斩断业缘，其乐逍遥。 娘子，娘子！ 起来！ 大胆孽畜，来到金山作甚？ 老船师，我父来到宝山烧香还愿，我是特地接他回家的。 许仙一归佛门，怎能回家？ 哼，青梅。老禅师。 娘娘。 要来一段乱情定，今日定要斩一根。 你， 娘子。阿弥陀佛。 水漫金山。水漫金山。水漫金山。啊！许仙见了你我方飞奔而去，煞是苦恼。不必多言，你我速速赶上前去。哼！青梅，青梅，青梅！青梅！小姐。 起来，起来，起来！ 起来！哎， 娘子。 哎。许仙，你与我过来。 娘子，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 娘子。 许仙，我来问你，娘娘待你可好？ 是，是，是，好的呀。 你对娘娘可是忠心？ 岂有假意呀。 这上是什么？ 上是天呐。 下呢？ 下是地。 嘿，贤妹！娘子，贤妹，娘子，贤妹， 娘子， 贤妹。 娘子，卑人还有下情相告。 事到如今，你还有何话可说？娘娘，不要劝他。 请听。娘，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 娘子。金玉。千年灵松水沉沉。神仙得道我不怜，为母人间到红尘。风雨无边十万年，一心与你结亲。非是我所争不罢，真心将怕你胆小。 娘子， 哪怕害死我要害你，你该扪心细思。我为你情操家务不知道，我为你成家立业费尽心，我为你杀生枉死去报仇，鲜血伤灵在昆仑。 娘子， 一片真心你不念，岂把长言信为真，背地瞒我去争强，害得我水漫金山动刀兵，你害我心中仇恨无穷尽，浪迹天涯如此笨。我也为今生不再见。三分。